পীর বলতে কিতা কয় আগে বুঝতাম না, ইদানিং কিছু বুঝি। বাংলাদেশো ইলা পীর আছে, হে নিজে সেজদা লয়, তার মুরিদ অকলর সেজদা লয় হে, নাউজুবিল্লাহ। মরি গেছে তে তার কয়বরো সেজদা দেওয়া লাগে। পীর সাব যুদি তুকানিত যাইন, বাংলাদেশো পীরর অভাব নাই। কুনুগু আছে জিনজুড় পীর, কুনুগু আছে তালা পীর, কুনুগু আছে লেমটা পীর, কুনুগু আধা লেমটা পীর, যেগুর যেটা মনে চায়, ফুটকুরা পীর, কত জাতর পীর বলে। মাতইন না কেনে? কিন্তু আল্লার লাখো কোটি শুকরিয়া, ফুলতলি সাবর মতো এক ওলি আল্লাহ পাইছি। পীর সাব হিসাবে আমি মনে করি আর 1 লম্বর, জানি না আপনারা কয় লম্বর মনে করেন। আত তুলিয়া কও, কয় লম্বর? কয় লম্বর? না কুনু সন্দেহ আছে? ভালা করি বুঝউক্কা, বুঝউক্কা। আমার ভাই আমারে বিষয়টা দিছে, দিতে অসুবিধা নাই, তবে আগে একটু ইঙ্গিত দেওয়া উচিত। নয়া জাগাত আইয়া ই বিষয়র উপরে মাতলে মরে তো মানষে এমন গাইল দিবো। মাতিমু আল্লাহ রসুলরে খুশি করার লাগি, কিন্তু ই যে বিষয়টা আমি জুড়াতে অনুরোধ করি বুলে পর্দার মুনাফিক আর সুদঘুষ ইতা মরে দিস না। মানে আমার বেটার ই আনোয়ারি সাব তো নে মোর মুখিক নাই না, আরো ফারা মুখ। যেখন আমি শুরু করমু, দুইজন উবাইতে পারতো নায়। তো মাততে অইবো তো আল্লাহ রসুলরে খুশ করার লাগি। মাতইন না। এমন অবস্থা, মুনাফিকর কথা কওয়াত গেলে উত্তরে ভাই আমানতদারির কথা অইবো। নবীজিয়ে ফরমাইছইন, যেগুর গেছে আমানতদারি নাই, ইগুর মাঝে মুনাফিকি আছে। মাতইন না। কারণ আমরার দেশো ইলা খবিসর খবিস গরুর জানোয়ার ইলা আছে, যেগুর গেছে মসজিদর পয়সা থইলে হগুইনও তার দুজখো আরাই। মাততা না? ইলা কুত্তার গুস্ত খাওরা আছে না নাই? শুয়রর গুস্ত খায় না কেনে, ইগুন খায় কুন বাটে? হ্যাঁ? আল্লার রসুলর কথা অনুযায়ী ইগুর ভিতরে মুনাফিকি। ভালা করি অন্য কে চিল্লাই রাখো, কবাদি আইতা, আমি মাইক চালিয়ে দিলাম। লবাদি বুঝে এলি। আমার ভাই অকল, বন্ধু অকল, আক্কা বড় আশা করি আমি একটা মাত ধরছি। আল্লায় আমরারে সবতাত কোয়ালিটির দিক তনে কয় লম্বর বইছে? শুনা ভাই, এনে জুরে কউক্কা, কয় লম্বর? পীর সাব কয় লম্বর? কেনে কইলাম? আমার অউ কম বয়সে আল্লায় আমারে পৃথিবীর বাক্কা দেশো ঘুরানি লইছে। বিশেষ করি ইন্ডিয়া বাংলাত আমি যত পীর দেখছি, আমার বয়সী, অর্থাৎ আমার রানিং এজ 43-ও পড়ছে, আমার বয়সী কুনু ভাই অত পীরর দরবারো যাওয়ার সুযোগ অইছে না, আল্লায় আমারে যতখান। এক ভারতর জমিনো হিসাব করলে মনে কয় কমসে কম 500 তনে 1000 অলি আল্লার দরবারো আল্লায় আমারে পাইছে। একবারে হউ দেওবন্দ আজমির লাগাইয়া, ইউপি টুপি লাগাইয়া সম্পূর্ণ। পীর বলতে কিতা কয় আগে বুঝতাম না, ইদানিং কিছু বুঝি। বাংলাদেশো ইলা পীর আছে, হে নিজে সেজদা লয়, তার মুরিদ অকলর সেজদা লয় হে, নাউজুবিল্লাহ। মরি গেছে তে তার কয়বরো সেজদা দেওয়া লাগে, নাউজুবিল্লাহ কইন না। আল্লাহ সাক্ষী রাখি একটা কথার জবাব দেউক্কা, ফুলতলি সাবে কুনুদিন সেজদা লইছইন নি না লইবার কথা কইছইন? জুরে কউক্কা, কইছইন নি? বউত পীর আছে নমাজ পড়ে না, ওয়াজ করে, উঠিয়া করে, "আমার বাবারা, নমাজ লাগবে না গো, কিয়ামতের ময়দানে তোদেরকে নিয়ে আমার নৌকায় তুলে জান্নাতে পৌঁছে দেব।" আমি নিয়া কইলাম, "এ জানোয়ার, কুন জাগাত থইছত বে ই নৌকা ইখান? ই নৌকা কানো বান্ধিয়া থইছে, অখান তুকাইয়া বার করার দরকার।" মাতইন না সাব অকল। নমাজ ছাড়া বেহেস্তো যাইবার সুযোগ আছে? ফুলতলি সাব দুনিয়ার যেনো গেছইন, অনো গিয়া আল্লায় কইছইন, "বাবা অকল রে, পাঁচ ওয়াক্তি নমাজ খান সুন্দর করি।" কইছইন নি? অতএব সব দিক তনে বউত পীর পাইছি, পীর ঠিক আছইন, কিন্তু চাচার কুরআন শরীফ নাই। অর্থাৎ তিলাওয়াত পারইন না। তানরে যুদি কয় বুলে লিইলাফি কুরাইশিন কও চাইন, অগুত বেড়া লাগিয়া তাইন লিইলারে জুলাফি বানাইলিবে। মাতইন না কেনে? কিন্তু আল্লায় ফুলতলি সাবরে কুরআন শরীফ নিয়ামত দিছলা নি? মাততা না, দিছলা নি? সব দিক মিলাইয়া আমি দেখছি আল্লায় কোয়ালিটির দিক তনে ফুলতলি সাব আল্লায় এক মকবুল ওলি আমরারে দান করছলা। সুতরাং পীর সাব হিসাবে কয় লম্বর পীর সাব পাইছি? হ্যাঁ? ধর্ম পাইলা 1 লম্বর, নবী পাইলা 1 লম্বর, কিতাব পাইলা 1 লম্বর, মাযহাব পাইলা 1 লম্বর, সিলেটর মাটি পাইলা 1 লম্বর, পীরও পাইলা 1 লম্বর, খাইছলত কয় লম্বর অইতো? মাতউক্কা। আমরার খাইছলত কয় লম্বর? 1 লম্বর। আমরা অলা বালা খাইছলত। আমরা অলা বালা খাইছলত। এক একজনর বাড়িত খবর লইলে বেজার অইন না জানো। আমরা অলা বালা খাইছলত। নবীজি সাল্লাল্লাহু আলাইহি সাল্লামর ঘরর ভিতরে নবীজির যে আদর্শটা আছিল, বিবি সাহেবানি অকলে নবীর লাগি অপেক্ষা করতা, যে নবী আইলে খেদমত করতা, নবীরে খুশি করিয়া জান্নাতো যাইবার পথ আগুয়াইয়া থইতা। সুবহানাল্লাহ কইন না। আমরারও সবর ঘর আছে, 100-র মাঝে 90 জনর ঘরর বেটিন্তে ডরাইন, কইন, "আল্লাহ, মরকিগু বারইয়া গেছে নি, কত বাইল ঘরো শান্তি থাকমু। বেজার অইন না জানো। ইলা মুসলমানর ঘর আমরা আছে নি না নাই? আমরার ঘরর বেটিন্তে ডরাইন, হুরুতাইন্তে ডরাইন, যেমনে হুনইন বাড়ির পথো বেটা আইছে, খাউয়ানি দিলাইছে, উঠিয়া হুরুতারে কয়, "এই, নিরাইও বে, আইছে বে, দেও আইছে।" রোজা মাস আইবার আগে বউত বেটিন্তে কইন, "আল্লাহ, রোজা আনি আমার উপরে গজব আর।" লে কেনে গো, ইলা কও কেনে? লে মাতইন না জানো মেসাব, আমরা ঘরো মাইলে না, ওরা আগুইন অইযায়। বুঝছো নি কারে গালি আইছে? মাতায় নাই। জামাইরে কর। ইলা সংসার আমরার সমাজো আছে না নাই? আমার খুব দুখ লাগে। আমি কই, ইলা অইবো কেনে? আপনার বাচ্চাইন্তে, আপনার বিবি আপনার লাগি অপেক্ষা করতো, আপনার ঘরর মানষে আপনার লাগি অপেক্ষা করতো যে আমার বাবা আইরা ঘরো বা আমার স্বামী আইরা ঘরো। আল্লার বন্দা ঘরো না থাকলে অসহায় লাগে। অপেক্ষা যুদি করে, মনো রাখইন যেন ওই ঘরর মানুষ আপনার উপরে খুশি, ই মানুষর উপরে আল্লাও খুশি। জুরে কইন সুবহানাল্লাহ। আর আমরা ঘরর বেটাইন্তে, বেটিন্তে, হুরুতাইন্তে যুদি ডরাইন, তে মনো করইন যেন ই ঘরর বাচ্চাইন্তে আপনার বেজার, আপনার উপরে বেজার, ই ঘরর মহিলা বেজার, ই ঘরর মানুষর উপরে আল্লাও বেজার। খাইছলত বদলউক্কা। ইদানিং আমরা সমাজ ভাঙ্গি যার, সমাজর সংসার অকল ভাঙ্গি যার। 100-র মাঝে 99টা বেটায় তার পরিবারর মানষর লগে মাতাইতো কিলা অখান তো জানে না। আল্লায় মাফ করউক, বেয়াদবি মাফ করইন জানো, বারবার কইয়ার। বউত মুরব্বি আছইন, আইজ 35 বছর ধরি চাচিরে খালি মাতাইরা, "হেই, কই গেলে বে, মরি গেছত নি, ভাত খাইতাম না নি?" অউ অইলো মাতানির ভাষা। কউক্কা, হাছা কইয়ার না মিছা কইয়ার? ইলা মুসলমানর ঘর আছে না নাই? "এই, কই গেলে বে, পানি দে।" আচ্ছা, কউক্কা চাইন, মাতর ভাষাটা অতা অইলো? আল্লার রসুলে অতা আদর্শ হিকাই দিয়া গেছে। আপনে সুন্দর করি ইখান না কইয়া, "কানো গেলায় ওবা হোসেন বা অমুকর মা কই গেলে, আমারে ফুটা পানি দেও।" ইখান সুন্দর করি কইলে অসুবিধা কিতা? "হেই, কই গেলে বে, পানি দে।" ইলা যুদি বেটির আখতা একদিন রাগ উঠি যায় 35 বছরে, বুলে, "এই টেবিলো আছে, খাস না কেনে বে, মরস কেনে?" জুয়াব কিতা ইতা এখন? হেতকুনু অত বড় গদা লইবা এত? বুলে, "কেনে গদা লইতাম?" বুলে, "আইজ 35 বছর ধরি বেটিরে অতা কইরা, বেটির জান কানে কিতা কয়? একবার কইয়া যুদি যারতায় পারলায় না, চাচা।" এটা সত্যি করি কউক্কা চাইন, ইগুলা আমরা বদলানির দরকার আছে নি না নাই? মাতউক্কা, আছে নি? আল্লার রসুল দিনর দাওয়াত দিয়া আইতা, গভীর রাইত আইয়া নক করতে দেরি অইতো, হজরতে খাদিজাতুল কুবরায় দরজা খুলিয়া আইতে দেরি করতা না। নবীজি জিকাইতা, "খাদিজা, ঘুমাইছো না নি?" "ইয়া রাসুলাল্লাহ, আপনারে বারা থইয়া আমি কিলা ঘুমাইমু, আমার তো ঘুম লাগতো নায়।" আর আমরা বাড়ির ঘরো আইয়া যুদি দরজা দেও, "এ শাকেরার মা, শাকেরার মা, মরি গেছত নি বে, উঠ বে।" তিন বাড়ির মানুষ উঠি দিলে অইলে শাকেরার মার ঘুম ভাঙবে। ওই লীলা, মাতইন না কেনে? বেজার অইন না জানো, দয়া করি অনুরোধ করমু, অতা একটু বদলাউক্কা। আমরা নবীর উম্মত, আমরা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত। আমরা খাইছলত বদলানির দরকার আছে নি না নাই? মাতউক্কা, আছে নি?